ผมสอนเต้าไหมผมสอนอย่างนี้น้องปวดจะแช่หนักของป้องน้องปลุกน้องปวดจะแช่หนักของป้องน้องปลุกน้องปวดบริษัทผมยังไม่ทำไมก่อนน้องปลุกน้องปวดจะแช่หนักของป้องน้องปลุกน้องปวดน้องปลุกน้องปวดจะแช่หนักของป้องน้องปลุกน้องปวดบ้าเอาไปเถอะJam đấy. Có. Cái con nói rồi. Jam tiếp thêm một đống nó jam tiếp nữa. Tao bên ban cái này. Tất quay thế rồi. Quay tính ra ấy rồi. Bạn thấy cái sòng vải đó, cho tôi đang ăn.
đặt cà phê bọ này lại bọ khá họ miên rồi như thế nào cái rồi hón cả bọ này bây giờ tôi chất vía này chất vỏ